วัสดีที่ร้านแสงจันทร์ค่ะทุกคน สวัสดีเด้อพี่น้อง สวัสดีตอนสวย จะลงมาจากปากซองแล้วไปอัน พากันไปแจกขนม อยู่โรงเรียนนอนนี่ แล้วก็ลงมาขึ้นปากซอง เอาผ้าถุงไปเย็บอีกค่ะ แล้วก็ตัดเสื้อตัวหนึ่ง ก็เลยสิมาแวะเหล้าแม่ค้าน้ำก่อน ป๊าด สิมาเหล้าไว้ๆ แต่สิบ่ลืมบ่นะแสง เพื่อเขาเคลียร์คงเคลียร์คิวเด้ สิมาเหล้าไว้ว่าแต่ยังตั้ง 20 มื้อ แสง สาวแสง ไปเหล้า สิมาเหล้าเลยได้มื้อนี้นั่น สาววันกำลังเข้ามา นะ สิมาแวะเอาข้าวโพดนำสาววันนะ จะมีเอื้อย FC ใจดีซื้อข้าวโพดให้อีกแล้ว มากินรถตั้งคน อีหยังนะ บ่ได้ยิน ว่า คันขายน่ะบ่ได้ยิน เอ้า ว่าเล่นขึ้นไปมันก็ลืมแย่หูนำเวียด จะขายหยัง อ้าย คือมีสีแหล่ ข้าวโพดมีสีม่วงกับสีอะไร สีม่วงกับสีแหล่ คันว่าว่าขายๆ แล้วอันบ่อยากได้ยินเด้ อยากหูอื้อหูตึงหูพึ่งหูแว ผากเมือให้ลูกค้า เชิญไปแย่หูแน่ ขี้หูอันหลาย เอ้า ลูกค้าซะอีก ลูกค้ายังบ่ได้ขาย บ่ ลูกค้าซะอีก เจ๊คำ บรรณคำ เจ๊คำเหรอ โอ้ย ฉันจะเป็นหนี้นางอยู่ นี่อันนี้ของเราเดี๋ยวผากเมือ เท่ากับบอกให้ไปจ่ายหนี้ใช่ไหม บ่ หากบอกนางแล้วว่าคันแล้วงานจังสิจ่ายเนี่ย ความเซ็น ปังจังเลย เยอะจังเลยนะ ไม่ อันนี้เอามาขาย ยังไม่มีคนสั่ง ตอนนี้คนสั่งแล้ว ขายดิบขายดีจากข้าวโพด จากข้าวโพดทั้งขาวทั้งม่วง ทั้งแหล่ทั้งกำทั้งดำ ข้าวโพดยายลุน โอ้ย ได้ขายแล้วของยายลุน ได้ขายแล้ว ขายแล้ว ได้ขายแล้ว ซุเพิ่นเฮ็ดอิหยังกันกินพวกซุมนาง บ่ได้เฮ็ดนะ บ่ฮู้ เพราะว่าเฮาก็อันเฮ็ดอันย่อข้าวแบบมันสร้างแล้ว เฮาก็เข้ามาติดต่อ ที่จริงเราออกไปในเฮือนเฮาแหละ บ่ได้แล้วย่าง สาววันก็ยกโครงแล้วนะคะ ยกโครงแล้วนะคะ สาววันก็ยกโครงแล้วนะคะ ยกโครง โอ้ย อย่าเว้าเด้อ ส่วนเราก็ยกแต่แข้งแต่ขาไปซะก่อนจ้ะ ก็ได้แต่โครงแหละ อันนี้ข้าวโพดเด้อจ้า อันนี้เฮ็ดมาไว้ขายให้ ข้าวโพดจ้ะ ยูทูบเบอร์โดยเฉพาะนะคะ ยูทูบเบอร์ อะไรยูทูบเบอร์อะ นี่ ทั้งหมดนี้นะคะ มารับผิดชอบด้วยถุงละ 100 บาท อันนี้น่ะ อ๋อ เออ บ่อยากซื้อก็สิอยากเหยียดให้ ค่ะ บ่ได้ยินก็อย่าแซะเอา ขอบคุณค่ะ อันนี้นะมีเอื้อยเราซื้อให้เด้อจ้า คนละ 200 บาท นะ ป๊าด ขอบคุณเอื้อยหลายๆ เด้อ ซ้ำเจ้าสิกินสองผัวเมียน่ะ อ๋อ สองคนก็ 200 เหรอ อันคนเนอะ อันไม่ใช่ อันคือสมมุติว่าซุมเจ้าคู่หนึ่งนี่เนาะ ก็สองถุง ผูกคนละ 100 จะขอให้ ไหน ขอดูหน่อย แต่ว่าพันธุ์นี่นะ อย่าคือแบบว่าเปลือกมันสิแห้งไวกว่าพันธุ์เหลือง แต่ว่าตอน อันนี้ เฮาไป เหนียว พอดี เหนียวแต่แซ่บ เหนียว อันนี้บ่ได้แก่เกินเด้อเนาะ โอ้ ลูกค้ามาแก่ๆ โอ้ อันนี้แล้วมันอัน เอาไว้ให้ คืออันห้องแม่น้องโชคนั่น แต่ว่า หวาน สีอยู่เนี่ยค่ะ สีนี่นะ สองเท่า เมื่อเช้านี่ที่จริงตอนเฮาตัดน่ะ มันพอแล้วเด้ แต่ว่าอันนี้ลูกค้าสั่งนำหลังก็เลยได้หัก แล้วได้หักอีกแล้วมันยังทันได้เบิดซ้ำสั่ง ยังไม่ครึ่งเลยใช่ไหม สวัสดีค่ะ โอ้ ของสวน ย ลืม เองน่ะนะ ลืมขาตั้งกล้องอยู่บ้านตุ้ยๆ ไว้อยู่ได้แหละเนาะ สวัสดีจ้า ไว้อยู่นี่มันสิไวกว่าสีเหลือง เป็นแต่หัวสักหัวคว่ำ ตัวนี้นี่ อ้าว สร้างบ่ทันบ่อันนั้นน่ะ น่าสิผสมเนาะ ทีหน้าเธอปลูกตัวนี้เลยล่ะ เบิ่ง เขาอยากเบิ่งข้างในมัน มื้อเช้านี่ที่จริงนะ มันยังอยู่รุ่นที่สองนะ มันสิมีแต่สีนี้ เอาเริ่มค่ะ มื้อเช้านี่ตอนตัดนะ คือตัดรอบนี้แหละ อันรอบนี้ก่อน มันแหล่เฮ้ย อันนั้นนั่น เวลาเจ้าไปต้มแล้วมันก็ติดมือเจ้า ค่ะ สร้างกำลังไว้เลย สีขาวนี่แซ่บสุด ยังมีอยู่ อยู่หน้าน่ะมัน โอ้ สีขาวนี่แซ่บสุด อันนี้ สำหรับข่อยนั่น อันนั้นเขาสั่งมันติดมือ มันติดมือติดปาก คือถ้ากินนะ นั่นแหละ กินสีนี่นะ โอ้ย มันก็บ่ได้ลื่นกันดอก แม่น้องโชคแล้วบ่มีสี แต่หมากข้าวโพดแม่น้องโชคยอมรับ อีหยังมันคือหวาน หวานอีหลีแท้ หวานก็หวาน หวาน แล้วต้มมาบ่ เราต้มขายนั่น เฮา ใส่น้ำตาลเป็นสิบอก เฮาเว้า ใส่น้ำตาลกับเกลือ แม่นเคล็ดลับ เคล็ดลับ หวานแน่นอน เอาเมือเลยว่าบ่หวานก็ให้ว่าหวาน หวานก็หวานเอ้ย ก็ใส่น้ำตาลลงไปตอนต้ม อันนี้ทำไมมันแค่วอง ไหน เราก็จัดฟันอยู่นะ ตอนเราปลูกอะ โอ้ย แค่มันเป็นไม่สุกเฉยๆ มันไม่ได้บอก ฮอดร้านสาวแสง เฮ็ดตอกปอกอยู่ มันแบบว่า แม่น้องโชคว่าให้ไปรีวิวสวนเพิ่นอยู่ จ้า เพิ่นว่า จ้า แม่น้องโชคน่ะคืออันที่ว่าอันมันใส่ออกซิคืออะไรยังไง ใครแน่แล้วไปสวรรค์เลย เป็นหยัง เขาเป็นหยัง ก็โรคหอบโรคหยังมันอะไร หอบโรคปอดโรคไต แล้วเป็นหายใจจน คือฮอลเห็นแต่ในคลิป มีของใครบ้าง ของจะฝากไหม มีแต่ของสาวเขาก็เลย เงินชาวบ้าน มีแต่ของอันผู้เดียว ของยายเฒ่าบ่นี่ มีของเจตุย ไออาร์ต แล้วก็เจสี บอกเอื้อ คิดสิ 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 แล้วก็เบิดนะ ที่เหลือมันของเด็กน้อยในบ้านนี่สามถุง อันนี้ของเด็กน้อยในบ้านสี่ถุง ขอบใจเอื้อยหลายๆ เด้อ ซื้อข้าวโพดให้อีกแล้ว ทุกปี แล้วก็ทุกเทศกาล ทุกงานเลย ขอบใจเอื้อยหลายๆ ขอให้รวยๆ ปังๆ เฮงๆ อยู่ดีมีแฮง สุขภาพแข็งแรง อย่าเจ็บ อย่าไข้เด้อเอื้อยเด้อ สอง สอง เธอคือบอกหมากอื้อมานำ หมากอื้อหยัง เธอสิต้มหวานค่ะ มันทางกำเป็ดหมากอื้อ ของหวานกำลังมาเหรอ อ่ะมันวิดลมซะก่อนพี่น้อง อ่ะมันวิดหนาวซะก่อน พี่ทีน่ะ บอกว่าให้หาบ่าวเอื้อไปผูกผ้าให้อีกแล้ว เพิ่นว่าให้ผูกแต่หม่องอัน หม่องข้าวพาขวัญเพิ่นว่า ไปผูกผ้าทำไมหม่องข้าวพาขวัญก็ต้องเอาสากสิ เออ นั่นแล้ว เออ เฮ็ดฉากนั่นแล้ว เว้าบ่เป็น โอ้ เขากำลังคิด เขาก็บอกเอาตัวหนังสือนะ เพราะว่าตัวหนังสือมันแพง แล้วเฮ็ดแนวใดก็เอา บ่มีชื่อบ่ซะ เราก็อยากได้ อยากได้ชื่อ อยากได้ เขาอยากได้อะไร อยากได้อะไร สั่งพันขึ้นตัวหนังสือเนาะ ชื่อนะ โอ้ย โอ้ย โห คำละ เขียนเอา แสน เขียนเอาบ่ได้บ่ แพงอีหลี คันซุมเจ้าบ่ตัดโฟมนั่นแหละเฮ็ดเอง โหดโพ เฮายอม เฮายอมนำอันตัวหนังสือนี่แพงอีหลี ตัวหนังสือน่ะ เห็นบ่ตอนดอกไม้ไอ้นั่นเฮาเบิดพันปลายเด้น่ะ ดอกไม้ไอ้นั่นน่ะ คำละแสน คำละแสน อันตัวหนังสือยาว สมมุติว่า ว่ากับเจ๊สีลีโอแค่นี้แหละนี่ เออ ได้อยู่ ได้ก็ เจ๊สีลีโอ เจ๊สี กันลีโอ 200,000 400,000 เออ 400,000 เออ ก็พอได้ 400,000 ก็ยังมี หัวใจ รูปพวกหัวใจ หัวใจ หัวใจ บ่เนี่ย หัวใจน่ะแถม มันก็จะมีว่าหยัง พิธีอะไร ผูกแขน ผูกแขน บ่ใช่ก็ได้นะ บ่ใช่ก็เห็น เฮาบ่ หัวใจ บ่ได้ว่าสุขสันต์วันวิวาห์อะไรหรอบ่ หัวใจเจ้า บ่ บ่ เฮาบ่ ตัวหนังสือบ่เอาก็ได้เฮ้ย เอา เราอยากได้ ก็มีชื่อใส่ในฉาก ผู้เจ้าของงาน บ่ได้แต่ง บอกว่าบ่ได้แต่ง เออ จะถามพาขวัญในหม่องอัน ชาวเขื่อนนี่นะ คู่เท่าไหร่ ต้องถามลาว ราคามันมี ได้น้อยได้ใหญ่ ก็บ่ได้เอาใหญ่และคู่หนึ่งเด้ คู่ละ 700 นะ โอ้ อันนั้นเราเอานะ อันนั้นคือใบตองเขาก็ไปหามาเอง ดอกไม้เขาก็ไปหาเอง อันนั้นน่ะ คือว่าเราเอา 700 บอกเลย อันนี้ก็มอบลาวเมิดนั่นแหละ อันนี้คือมอบลาวเบิดกะ มันมีใครผูกแขนนำแต่บ่ะ คันเฮาเป็นครูเฮาแบบนี้ ก็คือความหมายก็คือเขาจัดให้เป็นเส้นเลย เออ แต่ว่าเฮาบ่ได้มี บ่ เฮาบ่ได้มีชุดแห่เขย แห่เขยอิหยังดอก คือคน เด้อ อาสิเว้าให้ฟัง หนึ่ง พาขวัญเนาะ มันก็สิคู่แม่นบ่ สอง มันสิมีขันฮับเงิน ขันหมาก ขันพลู แห่เขย ยอดกล้วย ยอดอ้อย นะ แต่เก่านะคือจังหวะ 3,500 หรือ 4,000 คือในครบเซตอยู่ในหั่นนะ แต่ว่าพวก เฮาสิเอาแต่พาขวัญ เออ แต่ว่าคันเฮาสิเอาแต่พาขวัญอีหยังก็ต้องไปถามลาวก่อนหั้นเด้ เพราะว่าเฮาบ่ได้มีตัวแห่เขย มันก็สิพอปันกันขนาดนั้นแหละเนาะ กับในบ้านนั่นเด้ 3,500 ถึง 4,000 แต่ว่าคือเจ้าอยากได้แบบ หืม เจ้าอยากได้แบบใด บ่มีแบบดอก แนวใดก็ได้ มีแบบก็ไปเบิ่งนำลาว เพราะว่าลาวนั่น คือความหมายว่าเฮาเห็นในติ๊กต็อก เออ เฮาอยากได้แบบนี้เด้อ ก็คือความหมายลาวก็เย็บให้ ก็คือว่าโอเค ใบตองต่อเนาะ สำคัญก็คือใบตอง คันเจ้าสิได้พี่น้องของ เอาใบตองของจังงาม มันลม มันสิยากมันใบตอง อันนั้นดีทำเห็นนะเขาทำเขาเก็บปุ๋ย นี่ใบตองก็เดี๋ยวว่าคันนำลาวเลย ก็คือคันนำลาวกับราคามันก็สิสูง เออ เพราะว่าช่วงนี้นะใบตองน่ะมันหาซื้อยาก เฮาก็สิหาใบตองให้ใช้ เฮาก็อยากได้เบ็ดเสร็จเฮ้ย ได้เบ็ดเสร็จก็ได้ แต่ว่าราคาก็สูง มันก็สิเหลือกันนั่นละ 100 200 ก็บ่ลื่นหลายดอก ก็ลองไปถามลาวเบิ่ง และอัน ไอ้ตัวหนังสือน่ะเอาบ่ เอาเว้ย เท่านั้น เฮ็ดสีกะลิโอแค่นั้นก็สีคำ เฮ็ดเอาไปได้ เฮ็ดเอาก็ได้ คันเจ้ามีความสามารถเด้อ เจ้านั่นแหละเฮ็ด ข้อยบ่เป็น นี่ ตัวหนังสือน่ะข้อยยอม อันพี่เพิ่นว่า หาบ่าวเอื้อมานั่นหน่อย เดี๋ยวพี่ให้ค่าแรงสักตั้งนั้นโอนมาแล้ว ตะกี้ก็ว่าบ่เอาแหละ เพิ่นว่า ทำสักหน่อยก็ยังดี เพิ่นว่า ตรงที่เข้าพาขวัญ เพิ่นว่า ตรงนี้แล้วแกะสากมาเลย เอาหม่องใด เอา โอ้ มันก็ต้องมีกระสากนั่นแล้ว สิเอาหยังผ้าอนามัยหยัง เออ เอาแต่สาก ผ้ามันต้องมัดอยู่เต็นท์อยู่หยังอยู่นะ คือความหมาย เฮ็ดคืออันผูกผ้าในแถวนั้น ว่าเอาย่ำย่างเนี่ย เอางานแปลกเลย ที่ทางย่างเข้ามา ผูกจากสิทางย่างเข้ามาใส่ แล้วเฮ็ดตั้งแต่หน้าประตูพุ่นเนาะ โอ้ย โฟมของซุมเจ้า โฟมปูพื้น ผม โฟม โฟม อยากได้ผม หม้อหน้าเฮ็ดแต่ได้หม่องนั่งขับพาขวัญหม่อง เอาแต่สาก เออ เอาแต่สาก แล้วนั่น มี แล้วว่าให้นั่นแล้วก็เอาซะ เอ้ย นู่นนี่นั่น เอาก็เอา ก็บ่ได้อิหยังมากมาย ยังมีหญ้ามาให้เราได้ หญ้าเทียมปลูกให้มันสีเขียวอืดๆนั่น มันเฮาอยู่ในหม่องนั่งขับพาขวัญนั่นใด บ่เลย ก็ตั้งแต่ปีหน้าประตูพี่เขา โอ้ เฮ็ดคือแบบว่าบ่ บ่เป็นพรมแดงไง ดี บ่ใส่ก็ได้ดอก ทางเข้าก็นี่มันแคบ ไปตึกกระเบื้องนึกว่าหม่องนี่นะ พอดีได้น้องงัว เฮือนน้อยนะ เออ มันสิว่าหญ้างัวสิมากิน หญ้างัวก็มาเห็น บ่ ใส่แต่ได้ ปูแต่ได้หม่องเต็นท์ซื่อ ๆ ว่าสิลงไปแวะจ่ายค่างัวเราเลยได้นี่นะ ปูในหม่องเต็นท์บ่ บ่แล้ว อยู่ ผู้ใดอยากปูผู้นั้น สิไปปูอิหยังอยู่หม่องเต็นท์ โอ้ย อ่อนกลางทางใจเด็กก็ยังว่าแต่หม่องนั่งขับพาขวัญซื่อๆ ตกลงกันก่อนว่าเจ้าสิเอาแบบ ว่าใด เจ้าต้องมีแบบมาให้เราเบิ่ง แล้วจังสิเข้าใจในคำเว้า จัดแต่หม่องเข้าพาขวัญ เข้าใจบ่ เออ ฉากหม่องเข้าพาขวัญแค่นั้น อันนั้นก็เอาที่เราสบายใจ เราเป็นคนจัดงานนี่ เฮาบ่ได้เกี่ยวหยัง นั่นดิ บ่ได้เข้าใจกับพี่เพิ่นว่าก็อย่างน้อยถ้าไม่เอาก็ คนคิดเอง เพราะว่างานนี่มันเป็นงานทางเรา คันว่าแล้วก็หน้าดำหน้าแดง